আমি জন্ম জন্মান্তরে যুগ যুগ আমি চিন্তা করিয়া থুইতাঙাই। বর্তমানে মুক্ত বিশ্বকোষ উইকিপিডিয়া পৃথিবীর 264হান ভাষা আছে, অতার মধ্যে বিষ্ণুপ্রিয়া মণিপুরী ভাষাহান অস্তিত্ব টিকিয়া থনার অবিরাম সংগ্রাম চারিওবারাদে চলিছে। খলি করলাঙে মারি বিষ্ণুপ্রিয়া ইমাতরে হমাদেরাং বারে বারে, ফাগু খেলিরি রাধারানী লগে আসি সখী হাবি। এরপরে হারৌ এহান এলাহান, নিদুর বনে মাধব খেলার হারৌ মনে এহান এলাহান, হরি হরি বুলিয়া আদ্যহানি তুলিয়া আহ হাবিয়ানে নাচিয়া নাচিয়া। পরগতমা শচীন্দ্র সিংহরে মঞ্চগত আসন গ্রহণ করানির কাজে ইচ্ছা করুরি। শচীন্দ্র সিংহ গিরক। ডাঙরিয়া বামুনি ইমা মাধবী চ্যাটার্জী, ডাঙরিয়া রসবতী সিংহ গিথানক, ডাঙরিয়া সুশান্ত সিংহ গিরক আফাঙ্গা, ডাঙরিয়া ব্রজরানী সিংহ গিথানক বড়লুতমা, ডাঙরিয়া রাধাকান্ত সিংহ গিরক হালাহালি, ডাঙরিয়া ব্রজেন্দ্র সিংহ গিরক আফাঙ্গা, ডাঙরিয়া অজিত সিংহ গিরক দেবীছড়া, ডাঙরিয়া হরিদাস সিংহ গিরক বড়লুতমা, ডাঙরিয়া স্বপন সিংহ গিরক বড়লুতমা, ডাঙরিয়া পদ্মমোহন সিংহ গিরক হালাহালি, ডাঙরিয়া কমলজিৎ সিংহ গিরক দেবীছড়া। হাবি যেতা অতিথিবর্গ মঞ্চগ ঙাল করিয়া বহে দেছি, হাবিরে আমি লেইচন্দন দিয়া বা বরণ করতাঙাই, লেইচন্দন দিয়া বরণ করতে হইব ডাঙরিয়া। উত্তরীয় পিঠা দিয়া বরণ করলাম আজিকার মহতী অনুষ্ঠানে ডাঙরিয়া সভামাপু, ডাঙরিয়া প্রধান অতিথি, বারো অন্যান্য অতিথিবর্গ হাবিরে আমি উত্তর, অর্থাৎ ইমার ঠার, এহান হাবিত্ত সুমধুর ভাষাহান যে কোনো জাতিরাং। মাতৃভাষাহান ইলতাই আমার সহজাত ভাষাহান, যেহান্ন আমি যে আনন্দ পারাং, আমার ইমার ঠান্ন আমি যে আনন্দ পারাং, অহান অন্য কোনো ভাষাতই আমি নাপেইতাঙাই। মাতৃভাষা ইমার ঠান্ন জ্ঞানানুশীলন ছাড়া এ পৃথিবী এহাত কোনো জাতি উন্নতি লাভ করে নোয়ারিছে। অহানলো আমার মাতৃভাষাহান হাবিয়ে বানা পেইক, যেতা সংখ্যাগুরু ভাষা আছে, অতাদেও লিয়া আমার মাতৃভাষাহানরে আমি কোনো সময় মিমুত না করবাং। আমার মাতৃভাষানো আমি কবিতা লেখতাঙাই, আমার মাতৃভাষানো আমি এলা দিতাঙাই, আমার মাতৃভাষানো আমি নাটক লেখতাঙাই, আমার মাতৃভাষানো আমি রাসর এলা দিতাঙাই, মাতৃভাষানো আরতি করতাঙাই, মাতৃভাষানো আমার কুমেই কার্তা পালার এলা হাবিতা দিতাঙাই। এহান ওয়াসাক করিয়া আজি হুত্তা আমারে আতনাবে এন আন্দোলন আহান শুরু হইলান। সমস্ত সংখ্যাগুরু ভাষার পিষ্ট ইয়া কোনোদিন মিমুত অনা নাত্তাঙাই। এহান আজিকা আমি এই ইমা সুদেষ্ণার এই 16ই মার্চ আজিকা ইমা সুদেষ্ণা, বীরাঙ্গনা সুদেষ্ণার এর মৃত্যুবার্ষিকী আমি শপথ নেরাঙ্গা। ডাঙরিয়া গিরিগিথানি, এপালা ইমা সুদেষ্ণার প্রতিকৃতিত মাল্যদান। মাল্যদান করতারা লগে আজিকার অনুষ্ঠান ডাঙরিয়া সভামাপু রাধাকিশোর শর্মা গিরক, আমার পুরোহিত, বারো আজিকার অনুষ্ঠানর ডাঙরিয়া প্রধান অতিথি প্রশান্ত সিংহ গিরক। এবার পুষ্পস্তবক অর্পণ করানির আমি হেইচা করুরি। এবাকা পুষ্পস্তবক দেনার কাজে হেইচা করুরি আমার বড় গাঙর সমাজসেবী ডাঙরিয়া উপপ্রধান স্বপন সিংহ, ডাঙরিয়া সমাজসেবী বিশিষ্ট লেখিকা রসবতী সিংহ গিথানক, ডাঙরিয়া বামুনি ইমা মাধবী চ্যাটার্জী গিথানক, ডাঙরিয়া কমলজিৎ সিংহ গিরক দেবীছড়া, ডাঙরিয়া অজিত সিংহ গিরক দেবীছড়া, ডাঙরিয়া শচীন্দ্র সিংহ গিরক বড়লুতমা, ডাঙরিয়া ব্রজরানী সিংহ গিথানক বড়লুতমা, ডাঙরিয়া সুশান্ত সিংহ গিরক আফাঙ্গা। ভলান্টিয়ার আগো নেইলা থাকো। হাবি উঠে, ফুরফুর দিকা। জিল্লা করে প্রোগ্রাম আরো করে মারে। হ্যাঁ, শচীন্দ্র, welcome speech. পদাবলী কীর্তনী আমার বড়লুতমা গাঙর গর্ব শ্রীমতী ব্রজরানী সিংহ গিথানক। মাঞ্জিলা আন্দর, মাঞ্জিলা আন্দর। বিষ্ণুপ্রিয়া মণিপুরী ভাষা শহীদ ইমা সুদেষ্ণার নিঙে আজি 16ই মার্চ এই অনুষ্ঠান এহান হানজাসিয়ান বিষ্ণুপ্রিয়া মণিপুরী কলা ভবন বড়লুতমা। এবাকা এলা হুনতাঙাই ডাঙরিয়া ব্রজরানী সিংহ গিথানকর নারে। লগে মৃদঙ্গ বাজার ডাঙরিয়া লক্ষ্মীনারায়ণ সিংহ গিরক। ব্রজরানী সিংহ গিথানকে ইতিমধ্যে তে পদাবলী এলা, বহু এলা তে বিষ্ণুপ্রিয়া মণিপুরী ভাষায় নিজে অনুবাদ করেছে বা লেংকরেছে এবং ইউটিউবে বা ফেসবুকে তে এলাতা সোশ্যাল মিডিয়াত তে দিয়া থসে। হুনানি হাদাবিলে দশগিরি গিথানি হুনে পাররা। গিথানকে আমার ভাষা, আমার সংস্কৃতি রক্ষা করানির কাজে পদাবলী কীর্তনর এলা এর আগে বিষ্ণুপ্রিয়া মণিপুরী ভাষায় নেয়সিল। ব্রজরানী সিংহ গিথানকে পদাবলী এলাতা বিষ্ণুপ্রিয়া মণিপুরী ভাষায় লেংকরিয়া এই আজিকার অনুষ্ঠান এহানরে চুনা করানির কাজে, ঙাল করানির কাজে আপনার আছে যেতা দর্শক শ্রোতা আমার বিষ্ণুপ্রিয়া মণিপুরী ভাষা জাগা হাবির সহযোগিতায় এলা হুনি ব্রজরানী সিংহ গিথানকর নারে, লগে মৃদঙ্গ বাজার লক্ষ্মীনারায়ণ সিংহ, হারমোনিয়ামে আমার ডাঙরিয়া সুশান্ত সিংহ গিরক। হাবিরে প্রণাম। মোর গুরুজন হাবি, মঞ্চে তুলে দিয়াছে, তেমনি হাবিরে প্রণাম। জয় মা বিষ্ণুপ্রিয়া। তুঙ্গে আইতই বুলিয়া নাহি প্রাণ থই কালাকৃষ্ণ, অতএব রাধারানী সখীরে চেয়া তাপকো তাপকো বিরহাসুরে কৃষ্ণ গুণগান বিলাপ করি। বিপ্রলব্ধা খণ্ডে বৈষ্ণব কবি ভাব দিয়াছে, নাইতই পাউরি কালা আজি কুঞ্জে। কিহান অইতো সখী কুঙ্গই হারপাসে, নাইতই পাউরি কালা আজি কুঞ্জে। রাধে। থাইতো, নাইতই মাউরি কালা আজি যে। কিহান অইতই সখী, হারপাসে, নাইতই মাউরি কালা আজি যে। আইতই বুলিয়া মাতলো গো কালা। শ্যামে আইতই বুলিয়া মাতলো গো কালা। নাহিয়া কুঞ্জে দিল নাই।